작업자분이랑 대화 많이 나누시던데 무슨 대화 하셨어요? 오늘 저희가 할 거는 다 끝내고 일하시는 거 보고 나이가 젊으시길래 뭐 이런저런 얘기하면서 서로 도와줄 수 있는 부분들이 있을 것 같아서 또 이제 가온 소개도 하고 인품과 성품이 좋으신 것 같아가지고 좀 가온 사업 설명에 좀 참석하는 거 좀 권유를 드렸죠. 많은 사람들 제가 관리하다 보니까 다 말 몇 마디 나눠보면 그 사람 성품하고 인품 같은 게 좀 느껴지는 게 있어서 다 그렇진 않고 좀 진짜 와닿는 분들한테만 그렇게 얘기를 하죠. 그런 분들이 몇몇 계셨어요? 여태까지는 많이 없었어요. 몇 분 계셨지.